นี่คือสาเหตุที่บอสโจได้ออกมาโพสต์ถึงศิลปินในองค์กร ว่าดังได้ก็ดับได้ สาเหตุเป็นแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันยามค่ำคืนว่าซั่น ของมื้อนี้ครับ วันที่ 17 เดือนหยังครับ กันยายน ปีพุทธศักราช 2568 จ่นจ่อมอเข้ามาแล้วพี่น้อง เหลืออีกมื้อสองมื้อแค่นั้น งานกะสิเริ่มขึ้นแล้ว เหล่าบรรดานักแสดงศิลปิน ซ้อมกันแบบขมักเขม้น แต่มันยังหยังครับ ยังบ่ได้เต็มร้อย ยังบ่เป็นที่พึงพอใจของบรรดาผู้บริหาร ที่บอสโจเพิ่นออกมาโพสต์มื้อวานนี่พี่น้อง แบบนี้ครับ ศิลปินอย่าคิดว่าตัวเองแน่ ตัวเองเจ๋ง ตัวเองแจ๋ว อย่ายึดติดกับกระแสความดังมากนัก คำนี้ใช้ได้ ความดังไม่คงที่ ความดีสิคงทน ศิลปินมีขึ้นมีลงตามวัฏจักร ศิลปินไม่ได้มีใครดังได้ตลอดเวลาหรอก ชื่อเสียงโตมาจากใคร อย่าหลงระเริงกับชื่อเสียง อย่าหลงแสงสะดุ้งแสง เดี๋ยวจะหลงทางสู่ความหายนะ ดังได้กะดับได้ ในวินาทีนี้สำคัญ มีเวทีให้ยืน มีงานให้ทำตลอด กอดงานที่มั่นคงให้แน่น หมั่นนำเสนอตัวตนในพลังบวกให้แฟนๆ ได้เห็นผ่านสื่อโซเชียลทุกวัน ทำในสิ่งที่ตัวเองรัก เคารพต่อหน้าที่ ไม่ทรยศต่ออาชีพตัวเอง เข้าใจสิ่งแวดล้อม ครูอาจารย์ หัวหน้า เพื่อนพ้องน้องพี่ที่ร่วมงาน รักและเชิดชูองค์กร เจริญไปหน้า นั่นคือคำเว้าคำจาของบอสโจ เพิ่นได้ออกมาโพสต์ทางช่องหนุ่มโจเฮฮาพาเสดิร์ด การที่บอสโจได้ออกมาโพสต์แบบนี้ครับ เป็นการเตือนสติบรรดาศิลปิน บ่ว่าจะใหม่ บ่ว่าจะเก่าครับ อย่าหลงระเริงไปกับคำเยินยอ บ่แม่นว่ารับเข้ามาในองค์กรแล้ว ฉันจะได้ร้องเพลงที่ตัวเองชื่นชอบ ฉันจะต้องได้รับบทเด่น ทั้งนี้ทั้งนั้นครับ มันขึ้นอยู่กับ หนึ่งล่ะ ศิลปินมีการพัฒนาโตส่ำใด เสียงที่จะร้องเพลงนั้น มันเข้ากับเพลงได้บ่ สังวาสการลำ มันลำได้ถืกสังวาสหรือบ่ บทกลอนที่ให้ไปท่องนี่ จำเนื้อร้อง จำเนื้อลำได้บ่ อย่าคิดว่าความดังครับ ความดังของศิลปิน ณ ปัจจุบันดังเร็วครับ ดังเร็ว ดับเร็วเช่นเดียวกัน ขึ้นอยู่กับการทำโตของศิลปินเอง ส่วนมากศิลปินน้องใหม่ ผู้เข้ามาใหม่นี่ ส่วนมากจะหลง หลงคำเยินยอ พอหลงแล้วหยังครับ คิดว่าเจ้าของเจ๋ง คิดว่าเจ้าของแจ๋ว แต่ท้ายที่สุดครับ มันเฮ็ดบ่ได้ การที่สิมาเด่น การที่สิมาปังนี่ มันไม่ใช่เรื่องง่ายๆ การฝึกฝน การพัฒนานี่สำคัญ การที่เชื่อฟังครูบาอาจารย์ก็สำคัญครับ ที่บอสโจเพิ่นเคี่ยว มาจนถึง ณ ปัจจุบันนี่ แจกบทไปแล้ว ศิลปินซ้อม ศิลปินเฮ็ดถึงพริกถึงขิงหรือบ่ แสดงได้สมหรือบ่ สมกับที่ไผครับ สมกับที่ผู้บริหารต้องการ มันต้องแสดงได้แบบนี้ ต้องรำได้แบบนี้ เฮ็ดบ่ได้ เพลงที่นำมาร้อง แม่นครับ เพลงที่ชื่นชอบ แต่มันไม่ใช่ก็มี สำหรับศิลปินหลายๆ ผู้หลายๆ คน เพราะการโชว์ ณ ต่อจากนี้ไปนี่ของสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ก็ดีนี่ ในองค์กรของสาวน้อยเองนี่ เหลือระยะเวลาบ่จักมื้อนี่ครับ มันบ่มีเวลาที่สิมาซ้อมแล้ว เพราะมันคือชีวิตจริงแล้วบัดนี้ การแสดงจริง ร้องจริง ศิลปินที่ร้องแล้ว มันไปบ่ได้กับเพลงที่เจ้าของเลือกมา หรือเขาให้โจทย์มา แต่สุ้มเสียงมันบ่เหมาะกับเพลงนี้ อารมณ์มันบ่ได้กับเพลงนี้ ศิลปินนั่นสิเฮ็ดหยังครับ สิฆ่าเจ้าของเอง คือเป็นการฆ่าเจ้าของเองโดยอัตโนมัติ เพราะเลือกหยังครับ เลือกเพลงผิด ชีวิตเปลี่ยน เพราะการแสดงต่อหน้าผู้ชมนี่ เรือนหมื่น เพราะว่าสาวน้อยเพชรบ้านแพงนี่เป็นหมอลำโซเชียลอยู่แล้วเนาะ ถ้าผิดพลาดออกไปครับ โดนติฉินแน่นอน ถืกเขาเว้าเขาว่าแน่นอน ดังนั้น บอสโจจั่งคัดเอาแต่คุณภาพ ถ้าบ่คุณภาพของศิลปินคนนั้นบ่แน่นอีหลี บ่พึงพอใจอีหลี จำเป็นตัดก็ต้องตัดครับ นั่นคือคำว่าอย่าหลงระเริงกับคำเยินยอ จงหมั่นฝึกฝน แสดงตัวตน ให้กับแฟนคลับ FC ได้ฮู้ว่า นี่คือศิลปินที่พร้อมจะพัฒนาไปข้างหน้าอีก ขอบคุณพี่น้องพ่อป้องปายมิตรหมอแคน แฟนหมอลำที่เข้ามาเบิ่ง ที่เข้ามาแยงช่องไทยศรีเกตแชนแนลสู่คู่สู่คนเด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม